며느리 방에서 이상한 소리가 들려온다. 무슨 소리지? 아들 내외 방에서 이상한 소리가 들려온다. 아니? 민호는 출장 갔는데. 소리가 나는 곳으로 향하자 말수는 경악을 금치 못한다. 아들 방에서 며느리가 아들 친구와 사랑을 나누고 있었다. 말수는 하늘이 무너져 내리는 것 같았다. 내 아들은 내가 지켜야 해. 어머니, 다 아셨군요. 민호 씨에게 말하면 민호 씨가 다쳐요. 어머니, 아시겠어요? 어머니는 아들을 지킬 수 있을까요? 며느리는 아들 친구와 무엇을 하려는 걸까요? 이야기가 궁금하시면 채널을 구독하고 본편을 시청해 주세요.